เทียบหนึ่งเมียนทำมีกันท่าดำไปเจจูนดาลยีตาพุทธบริษัทอบานยันลำปีใกล้กาได้ยังเทเวยังได้กำลังทำมีกันท่านี่มีปลาลงแล้วมันลงปั่นดังไปนี่ไปเยียบานเรียบร้อยไหมนั่นท่ามวยคือบันพุทธเทวิเศษดำไปปราบพร้อมนู่นปลาลงไหมในองในพระภควีได้ปรองบังตรัสดังว่าอนุตตรสัมมาสัมโพธิญาณในថ្ងៃ15កើតពេញបរមីខែវិសាខកន្លងទៅហើយ2565ឆ្នាំប្រហែលខែ8ខែហើយនឹង29ថ្ងៃណាដែលលោកកញ្ញាបានបោះសក្ការៈនេះទៅនឹងគឺបណ្ឌិតពុទ្ធិវិស័យដល់ទី2គឺបណ្ឌសំពុទ្ធនៅគេហដ្ឋានណាសំពុទ្ធគេហដ្ឋានថាម៉េចយើងធ្វើថាហើយចាំពេញសំពុទ្ធទៀតមិនចូលនៅនេះម្ដងទៅណាហើយដល់ទី3នោះគឺបណ្ដាតកិណានុពទានដើម្បីឧទ្ទិសកុសលជូនទៅដល់បុព្វការីជនរបស់យើងក្នុងសង្សារវដ្តក្នុងនោះមានឪពុកនិងម្ដាយជីដូនជីតាគ្រប់ទាំងអស់ដែលកំពុងធ្វើការកិរិយាទៅឲ្យថ្មីថ្មីអញ្ចឹងនៅក្នុងឱកាសនេះសូមការអនុញ្ញាតអំពីប្រគ្រូជាប្រជាអធិការវត្តទឹកមង្គលនឹងដូចជាតិដែលមានប្រការណាមានធម្មិកថាតាមការរដ្ឋនីរបស់លោកកាវិទិកអញ្ចឹងទៅសុំ25នាទីແລະបណ្ដាក្រុមលំភ្លីណាហើយបើមិនវល់គេថាទៅទាំងលំភ្លីទូចក៏ដឹងដឹងថាអូក្រុមបងឯងយើងមិននឹងមានធម្មកថាខ្ញុំបការណាតមកភាពនឹងដាក់សំណួរសួរតិចគេតាពុទ្ធបរិស័ទទាំងអស់ក្នុងនោះគឺមានមីងព្រមទាំងបងប្អូននៅមកពីសហរដ្ឋអាមេរិកក៏បានដឹងខ្លះថាហេតុដូចនេះបានខ្មែរយើងនាំគ្នាជួយចាត់នាំគ្នាធ្វើបាត់ឃើញណាមិនជួយចាត់នាំគ្នាធ្វើបាត់ណាធ្វើបាត់មួយមួយនោះខាត់ត្រោបយករមលៀនមលៀនតម្រាបបានមិនមែនស្រួលទេណាក់នៅអាមេរិកក៏ដោយណាក់នៅវៀតណាមក៏ដោយណាក់នៅភ្នំពេញក៏ដោយរឿងរលួយមលៀននោះមិនស្រួលទេណាមានតែណាក់ចាំលៀដៃសុំទេបានស្រួលតែបើណាក់ទៅរនោះគឺលំបាកណាស់តើមកតែទៅរត់ទេតែអារម្មណ៍តើមកដឹងណាដឹងថាការទៅរត់នោះលំបាកហើយបានមកហើយមិនបន្ទុកហប់ចុកទុកទំនុកបំរុងសង្គមគ្រួសារឲ្យវាធូរធារចម្រើនកើតឡើងទៅនាំគ្នាមកធ្វើបានឧទាហរណ៍ថាបានមួយនេះចំណាយបន្តិចទេដែលលោកមេមិនបីអាចទៅមកគេជួយចាត់ធ្វើបានណាអញតិចមែននេះវាយ៉ាងចឹងអីតែខ្លួនតែខ្លួនណាប្រាក់ប្រគ្រូថាធម្មពីកថាលោកប្រាក់នឹងសួរតាមនេះបាននាំគ្នាចូលចិត្តទៅបិណ្ឌមិនបន្ទុកចោលសម្បត្តិចែកវិញណាអញ្ចឹងគេនេះបានសុំជ្រៃពីសំណងប្រគ្រូដើម្បីចូលចិត្តទៅបិណ្ឌតាមសង្កហខអឺគុកម្ដាយដែលសង្កហខចំពោះគុណ5ដល់កូនវិញមានសង្កហថយចំពោះឪពុកម្ដាយក៏5ដែរឡើងជាងទេកាលបើឪពុកម្ដាយរស់រៀនមានជីវិតណាស់មានគុណណាស់រស់រៀនមានជីវិតគឺថាមីងលោកមែទាំងអស់កូនទាំងអស់ទាំងប្រមាណហ្នឹងទៅពីត្រៀមទៅបងប្អូនដល់កូនបងអាបំពេញសង្កហថយចំពោះកិត្តកាលទឹកណោរស់រៀនមានជីវិតហ្នឹងគឺថាទឹកកដៅទឹកកចាក់យ៉ាងទីចាត់ទុកបច្ច័យហ្នឹងគឺថាបំពេញសពគ្រប់ឯងមិនខ្វះទេណាចំណុចចង្ហាន់បੰបាតរហូតដល់សេនាសនៈរហូតដល់ទេសចក្រណាគឺថាទំនុកបំរុងកិត្តការកិត្តនៅរស់ជាមានជីវិតនឹងគឺថាការថែតមកិត្តនឹងទាំងតាទាំងយាយពុកម្ដាយនឹងអត់មានគិតគឺថាថែតមលោកសពដែលចំណែកដល់ការកាលបើកិត្តធ្វើកិរិយាទៅហើយតែងតែធ្វើបੰថាកណានុពទានញឹកញឹកញយញយដល់ដើម្បីឧទ្ទិសជូនកិត្តតាមជាងទេធ្វើមានមានយើងដែលដូចជាកូនចៅទាំងអស់នឹងរួមមតិគ្នាជាអេកឆានប្រារព្ធនៅពិធីបੰនថាកណានុពទាននេះដើម្បីឧទ្ទិសជូនដល់លោកណៈតំណាងគុណគឺបុព្វការីចិនដែលរំលឹកថាទៅកាន់លោកខាងមុខនោះតែដូចនេះបញ្ហាដែលខ្ញុំបានសូមចម្លើយនេះគឺថាស
สามเพื่อเหมือนสามเพื่อส่งประกรุของไปมันแทนเลยต้นตรงบานละอ่อได้มันเต้ก็ตอนจำสมนุนเลยท้อตรงมันเต้ปีสมนุนคือมันตอนจำตัวตาเห็ดไปอันนั้นมันโจจัดพวกบันนะมันยังตอนท่ายังโจจัดพวกบันนั้นคือมีกระตาปีมวยคือเจียดการพวกบันปกปีนี้ทีปีโดยอาศัยทำไมยังนั่งคือตัวตัวน้องมรดกอัมพีประสามาสัมพุทธโพลคือพระพุทธศาสนาพระพุทธศาสนาคือดักน้อมมนุษย์ดำไปจับพ่อตัวกันที่บรมศพจึงให้หนักหนากระดอยแต่ได้ปรัชนาโนสิกในศพเป็นได้ปรัชนาจังบาลสิกในศพให้คือตรงที่ทั่วน้องเปิดออกนะยังอำเภอละให้คือนำเอาเมียนโนสิกได้สอกเนี่ยสอกพอปุญญาสักอุจจโยเกอริยาสุนทรนกบันไตนำมกโนสิกได้สอกจงให้บานนำเนี้ยจำนายลุยในข้อมตัวรบานหมดโดยลุบานเนาะยอมมาทั่วบันมันสลายนะมองคำพิยึงยันลำพิประทอนี่คือจำไหลนกนองอ่ะจำไหลสมโนเนี่ยมาสู้ไปนี่นะจึงได้นกนองโอกาสนี้มาเพียบที่จังเดินคำพิเปียธาสัทธิ์เปียธาสัทธิ์เหตายยังลูกผู้มดดาวยังจริญตาย่อมเถอะบันตามสัทธิ์ให้ตามมาสำลังสำเก็บเมื่อจะอยู่ชั้นอันบ่ให้แต่มาตาเถอะบันตามสัทธิ์บันเต้บันตอนเมียนเหตานั้นยัลเปียธาสัทธิ์ให้หมอดในเหตาเถอะตามสัทธิ์บันเต้ดาวตะเวอเถอะเรียกครบปีหมอดในเหตแม่นแล้วแม่กำลังเก่งตรงไหนแม่นตรงไหนหมอดในเย่ตาทั่วตามสักเทียงปั้นแต่ดับเพลทั่วคงไปหมอดในเย่ฮัลโหลมาจำเป็นจากเต้าเปียตาทั่วตามสักเทียงใครมึงสักเทียงคือปันในตาใบให้ตรงเวอร์ได้ยินทั่วนุ๊กว่าทั่วอย่างนั้นแต่ตาคงไปหมอดในเย่ฮัลโหลตาใบยังเซ็กซ่าตะกอนเนี่ยอ๋อยัลปีเปียธาสัทธิ์เปียสัทธิ์มามัดนั้นยังทลับแปรไทเชื่อและยังแปรทลับแปรไทเชื่อแต่สำหรับปัตมามันแปรไทเชื่อเลยและเปียไทเชื่อนั้นยังเต่าให้นะแต่อัตมามันแปรไทเชื่อแต่อัตมาแปรใจมือเดียดแปรไทจระคลาและจระคลาโดยเฉพาะตึกสดใช่ไหมประกาศแก่มันตอนกึ่งตึ่งหลอกนะดาวเปย์แก่กึ่งเฮ้ยคือตึกนึงพลาเวจระให้เวพลาเนี่ยอัดเมียนกะกออัดเมียนนี้เลยตึกนึงคือทุเรียนหล่อเนี่ยอันนึงมาครับจระให้พลาเนี่ยขณะมันจระพลาคือบางเมียนสัทธิ์ไปนะมันยังคือเปลี่ยนท่าสัทธิ์นั้นส่วนตาเมียนจัดบาปโนกระดองมึงเตะนะเปลี่ยนท่าสัทธิ์อัดเมียนจัดบาปโนกระดองนั่นเองเพราะยังเวจระพลาชิมมวยนึงใส่มวยอุทิศตาจระคล้ายจมูกน้องปุกมาได้ระบายยังทุบบันดาจากขนาดหนึ่งประเทียนยังจระคล้ายจมูกนั้นประสังยังทั่วตัวสาวพอดบันยังทั่วเตี้ยจมูกนั้นประสังจระคล้ายจมูกนั้นประสังทั่วบันจมูกประสังอดเมียนประทนายเลยจระคล้ายโดยยังเคยทาประสังคือเจียตัวอ่องมวยดัชนีกน้องปุกกน้องจำน้องในตระหนักตะบีประพุทธประท้อไปยังรักว่าแต่ประพุทธทมเลยประท้อทมประสังตุยวันนี้ไปจะหวานนั่นคือประสังทมอ่ะนะเห็นไหมเห็นไหมบะบาดประสังประพุทธประท้อก็มันเหมือนเลยยังไงยังจะรักลายจมูกประสังคือยังแทรกซาประสังเลยนึกไงครับจะรักลายแทรกซาประสังแทรกไม่แต่แทรกซาประสังยังสำลังมือจุ่มมือสมัยไปจะหวานนั่นคือจะสมัยเพื่อจืดเลื่อนตลอดวัตถุสัมผัสรักโมโต้ฮองตาหลังกรุ๊ปแบบชอบอย่างคือวัตถุสัมผัสรักประสอนสมัยพวกยูวจันต่างหลายกิโลข้างกล่าวนั่นคือกิจจังปานได้บานหนึ่งกิจจังชิมโมโต้ยูก็บานยูจังบานชิมโมโต้เลื่อนคือกิบานเลื่อนกิจจังกราวเคก็กิบานกราวเคกิจจังบานเซย์เซย์กรุ๊ปอย่างคือกิทั่วบานนั้นปันแต่สำหรับประสองไว้โลกหลักบังเรื่องอัตโนดำไปโจรหมอเนี่ยตรอตรองโนเซลสิกขาให้นึ่งรักษาโนอายุชีวิตในพระพุทธศาสนาทุกอ้อยทำไมเยอะทำไมเยอะรวมหมอ
ดยังเปลี่ยนเปียกข้าวตักแม่เฮ้ยเปลี่ยนเปียกข้าวทำแม่เอาเราให้ลูกบ้านมองไปหน้าเลยถ้าบ้านมองไปประซองเนี่ยยังเงี้ยบ้านประซองเลยผมพูดต่อศาสนาคือบ้านต่างอ้อตำเนียนตำล็อกไปเนี่ยคือบ้านต่างอ้อก็เมียตะเวนติแม่นยังไงมันยังมันเมียนดอกอ่ะแล้วยังมือนอกกระนองประเทศเวียดนาม54จันเจียดแต่จันเจียดหนักล้าได้เมียนตำเนียนตำล็อกด้วยยังอ่ะเมียนยังอัศรัยรึปันปานอัศรัยพระพุทธศาสนาพุทธศาสนาคืออัศรัยเนี่ยประซองของนุ้งบางยังได้ประซองนั่นเกี่ยนอ่ะนะถ้าประซองนั่นคือเกี่ยนคนอ่ะครับได้ล้างบ้องนู้เครื่องสบายฮือฮาพร้อมสมบัติบ้องโอนสังคมครัวซาติดตัวนั่นคือดักทุกเวรใดกันได้จูงบุญบัวมันโบนั่นคือกระเมียนบัวท้าเอ้ยจังหวัดบ้านเนี่ยในการสมาบัวมันโบมาปราบโลกได้กาบัวมันบัวแค่ไม่บานจังบัวไปจื้อทั่วกาอาตมานั่นไปจื้อทั่วกาให้ไปจื้อเรียนได้ไปจื้อเรียนยังได้เหมือนตะโจบัวสมานตะโจบัวนั่นมันสรุปได้โยมประดามทางไอ้ไปจื้อเรียนโจบัวต้องมันเรียนได้ไงงอบไอ้แล้วจับประมาณนั่นไปจื้อเรียนนั่นให้หมอไอ้นั่นจื้อเรียนนั่นให้มาสักไอ้ตัวโยมไปยังได้เหมือนตะคอมเรียนนะเราเป็นคำเรียนต้องย้อนตำหลายในพุทธศาสนาไปให้ย้อนตำหลายในอายุชีวิตเราบอกด้วยในปานกัดมอเชียมนุษย์เนี่ยคือถ้าทางคุณทอร์ปพุทธศาสนานั่นคือปอดอ่อนมนุษย์โลกจะรอนะปัญญามนุษย์โลกเยอะมันปานตัวโยมคลังต้องคือจับโยมปานคลังคลังต้องจับปานจะรอนคลังต้องจับปานติคลังต้องคือกระเมียนจับปานต้องยังไงนะมันจริงเป็นไอ้โจดบัวคือกระเมียนประธานนี่เปลี่ยนจังปานอีเลยกระดังตะโกนประโจดบัวต่อที่โจดบัวจงดังตะปนองเลแต่ดอกบัวเฮ้ยปานเรียนเฮ้ยปานยันแต่ปานยันยันเฮ้ยสไลด์โจดจันจับประเดิมสถียรคือเดินตามกรอยสถียรตอนเกิดและการโจดบัวเลี้ยงตอนเมียนเกิดสถียรไม่แล้วไม่ฮะดังอีต่อข้อตอนแจ้งปานดังเรื่องสถียรนะยังไงจังไหวติ๊กะแต่มีมีกรอยไอ้มีมีภูมิจ๋ายังหลายจังเลือกเวียดทัศเทียร์ยอมบ่อตะใบบินจากยังไงยังทั่วบันจิมวยนั่งจระคลายจิมวยนั่งประซังก็เหมือนปรัชนาก็เหมือนกึศทางทั้งไงนั่งปรารบทั่วบันน้อยตาเนี่ยโอ้ยใหญ่น้อยคือก็เหมือนเลยทั่วบันกับท่านทั่วบันบนเตี้ยวิเศษมันลงมาชั้นก็เหมือนเลยจระคลายคือมันลบมองตัวพอดจังหาวท้าซังกับเตียนแต่ซังกับเตียนเนี่ยบันนั้นยังมันไอ้ข้าวตะบันสังกะเทียนเนี่ยบันนั้นเพราะบันนั้นคือยังมันเป็นปรารบอ้อยประซังคือยังปรารบอ้อยโดตาโดตาระบายยังบันได้ยังโดได้จระคล้ายจมูกน้ำหนักเป็นคนระบายยังได้เกลือเมียเลือดหลังใหม่นั้นคือสังกะหะทอปรามเลยนะสังกะหะทอปรามระบายโกนได้ตรวจทั่วจมพ่อจมพ่อออกมาได้แต่นั้นคือจำไปตรวจเว้ยขั้นมันบานเลยนะยังคือวิลมอเปียธาสัทธีไว้คือดอยยังยลเชื่อจักโนกรรมหนึ่งพอเชื่อกรรมหนึ่งพอดังท่าก็น้องพุทธศาสนาพระสัมมาสัมพุทธปรางตรงสมเด็จท่าสัตว์นาเดทัวโนอัมเบอร์หล่อแต่งตรงกันสามส่วนสัตว์นาเดทัวโนอัมเบอร์ครับตรงกันตรงกันนรกประท้อคือสมเด็จจะไปยังไงยังให้มนุษย์ยังปรารถนาในสิ่งใดสักให้เบอร์ทั่วยังเท่าบันได้ยังจับบันสิ่งใดสักแล้วโจรมาลาเปียธาสัตย์เทียนั่นคือที่อำเภอหล่อได้เกิดใจมองอภิจักใจมองอภิจักจับตัวไปเยอะจะรักคลายจมูกประสังได้จะมาเลือกหลายมองไปยังการนับจะรักคลายจมูกประสังตัวบันเรียนปรารถนาปรารถนาถ้าจับบันสิ่งใดสักจับบันนั่นจริงบันได้ยังเท่าบันตัวโดนสิ่งใดสักไปยังไงนะให้เบอร์โดนสิ่งใดสักตัวยี่อิสลามเลยเห็นไหมตัวเจ้าอิสลามอย่างโจลอิสลามถึงมันดึงล้วนนี่นะบันไดมันดูเยอะเวชจอมโนกระดองโลภะจอมโนกระดองโลภะเราอย่างทั่วบันต้องอย่างแก่ตปรัชนาสิ่งใดสักไอ้เจ้าปัญญาทั่วบันมันปรัชนาเจ้าปัญญาตนาอ๋อยุ่งเกนักจุ่มจุ่มนุ้ยโนกระดองภาษาคือเกลองในไหวหวังที่จังบันจุ่มนี้ไอ้เจ้าอย่างทั่วบันไม่มันจังบันสิ่งใดสักอย่างมันปรัชนา
ถ้าทั่วบันคือวิจัยมองอัมพีจัดระบายยังจัดได้ยังบานทั่วเฮ้ยจัดระบายยังยังยังโจตกน้องอัมเปิลอ๋อเฮ้ยอัมเปิลอ๋อคือกอดทุกเฮ้ยนะมันยังไงมีเปลี่ยนไว้ท่ายังพลายบันบันเต้บันบันเต้พลายยังไงยังพลายบาปทั่วโน้ตง่ายนะแค่นะแค่นั้นนะยังมันจามไหมบันเต้บาปเลยยังทั่วบันคือกอดทุกเอายังต้องตายเปรี้ยวเลี้ยงเราเด็ดตัวประแกงมันบานนะยังตังทาสถียรนั่นคือบกเขือในคลายโนอำเภออำเภอจีอักกอซอนโจลจัดโนอำเภอเชียงโคกอซอนนะเป็นจังเปลี่ยนตาสถียรคือยังไปใจตัวเชียงตัวเชียงบุญนะไปตัวเชียงบุญอะไรอย่างเงี้ยจำจำมองเนี้ยนะยังกันนะไปยังจำยังอยากเปลี่ยนตาสถียรนั่นให้ยังทั่วบันยังอยากละยังอยากทั่วบันก็เป็นจังปานมุกมอดทั่วบันก็เป็นจังปานอย่างนี้อย่างนู้นจังปันจะต่อเสืออย่างนี้อย่างนู้นคือมันเนี้ยเลยกระนั้นท่ายังเชื่อจากท่ากรรมมาสถียรกรรมมาสถียรคือสตบันเลยเนี้ยเลยเปลี่ยนท่ากรรมมากรรมมาแปลท่าอำเภอสถียรปันนี้ท่าจระคลาจระคลากำลังการเงี้ยได้ทั่วดูเรื่องหล่อๆเนี่ยยังจระคลาจะมีการเงี้ยหล่อเนี่ยแล้วยังกำลังไปนี้ยังปันพวกปันพุทธิวเซยยังตัวเชียวนกประพุทธปัตติมามวยพร้อมยังมันประสังหมอกประพรมและเป็นต้นบารมีรบพระองค์กรณ์ในท่าการปรับปรุงนี่แต่พระองค์ลงบันตรโนนุตรสมาสัมปูติยินรวยรวยกราให้แต่เนี่ยเชี่ยปุ่ยในเดี๋ยวนะในเชี่ยปุ่ยในคือทำไมยินเมียนปุ่ยในยินโดยเชี่ยปุ่ยตระสานะขนุขังมหายินเกิดเมียนปันบุตรเทวิเศษได้นะมหายินเกิดเมียนบุตรเทวิเศษได้ขังขึ้นในยินปันเกิดเมียนเราจงว่าอย่างนั้นนี่คือเชี่ยเรื่องปุ่ยในระบายยินเนี่ยเรื่องประเพณีระบายยังเราถอยด้อยจำเนื้อทางการก่อสร้างเราประพฤติปฏิมาคือบ้านก็ซ้อพอบรรจารในจักรคลายจึงให้บ้านกรรมกรรมมันเพื่อจึงถ้ากรรมมาสถียรนั้นยังเชื่อจักท่าบุกเขาหนาได้ทั่วนอมเบลอคือยังตัวบ้านนอมพอลอบุกเขาหนาทั่วนอมเบลอครับมันตัวนอมพอลอครับสัพเพสัตตามาเรศันเตและสัพเพสัตตามาเรศันเตชีวิตังตากำมังนะนี่สัตว์ต่างหลายเตียงแต่หนึ่งสลับกรุบกรุบเนี้ยเพราะท้ายชีวิตระบาดสัตว์ต่างหลายสัตว์แต่เนี้ยสิกระไรสลับโนคังจงประพัดกรุบกรุบรานมายางเทียบสัตว์นาแต่ทั่วโนอำเภอหล่อแต่งตัวกันสกัดเฉพาะสัตว์นาแต่ทั่วโนอำเภอกรักแต่งตัวกันทุกทุกกันแต่นี่เชื่อตั้งยังไงนี่เชื่อท่านหนักทั่วบ้านบ้านบ้านหนักทั่วบ้านคือบ้านบ้านบ้านมันจะเนี้ยเปลี่ยนทักการมากการมันแปลทักอำเภอหรือการเงียการเงียได้ยังทั่วแล้วเย็นตับยึดปนิดการเงียบไปยึดประจำทั้งไงปนิดการเงียกันหลังเฮ้ยต้องเอาไปขั้วตัวจังแล้วยังจำประดับปนิดเป็นที่ตัวรอดดาวที่มุมพัดในอายุชีวิตไปยึดมันหนักมันหนักแต่ยึดปนิดกำลังเป็นได้ยึดทั่วนึกยึดดังไทยยึดทั่วหล่อเรือกระการน้ำไปยึดดังไทยยึดปนิดเฮ้ยยึดใครนอนเปิดได้ยึดทั่วนึกคือเชี่ยการเงียกระยึดดังท่านร้องร้องจามยึดไปยึดได้จับระบายยึดไปไทยจับระบายยึดนึกเรียไรคล้ายยึดนึกสำลักการเงียนกจ่อยังเวลาจับนกการเงี้ยเราเอาไว้อำเภอเชียร์เชียร์กุศลเยียที่สังวาปเตปิจังตาที่สังวาปเตปพลังบุกเกลนาในทั่วนอำเภอหล่อแต่ตะบันนกพอหล่อบุกเกลนาในทั่วนอำเภออำเภอกระซับเพราะแบบนั้นแต่บ้านพอราชการแบบนู้นเนาะเนี่ยมันยังต้องจำเล็กนึงแต่หาทากรรมมาสถียรนะยังยังต้องยันลำปีกรรมมาสถียรหายดาวมีปากกันสถียรไว้เปียกท้าวิบากก้าวแปรท้าพอได้ยังตัวทัวบางปีสัตย์เทียจระจระคลาได้ยังจระคลาปีกลายจระคลาอันปีรัตนตะใบคือประพุทธประท้อกระซองจระคลาปีนักหนึ่งคนดอกบางยังจระคลาขโมยนักการเงียบเซ็งๆได้ยังคนรู้เรื่องหล่อน้ำยังตรังยังเป็นทั้งหาท้าวิบากกับสัตย์เทียกาเชื้อหนูกำให้ดึงหนึ่งพอได้จากท้องนกกำมาสักเทียงเลยไหมก็น่ามันจึงต้องจำเล็กหนึ่งให้มนุษย์ยืนต่างหลายยืนเต่าแจ้งสังเกตแต่เต่าแจ้งสังเกตยายตามปัจจุบันสามจังทั่วปันปันนาก็ร้อยเปอร์เซ็นต์ไปยืนมันแจ้งสังเกตโน้จิ้วหุ่นระบายยืนไปจำให้ตาทุ่มไอ้คลั่งบันระบายยืนปากโตจมูกยืนแม่แน่หรือไม่ระเบียบตาสักเทียงแล้วก็ปากซีจมูกได้ยืนจันทร์พลัยยังจะไม่จะไปเปลี่ยนมวยท่าตุ๊กจ่าจานตัวรอนะได้จ่าเป็นตัวรอทอดอีเดียได้จ่าเนี่ยใหญ่ๆมาถ้าจ่าจานกลัวตัวรอทอดอีเดีย
กระเบงกระเบงอันตรอท้อเอาเราเมื่อจ่าจ่ามาก็เตาสิพักบานเดียเลยก็เตาชะลอกเนี่ยโกกาบานเดียเลยก็เตาลวนปลานเกยบานเดียเลยเนี่ยกระเบงกระเบงเนี่ยหนูเตาบานเนี่ยหนูทั่วการองซีบานกู้แต่เมียนท้อเป๊ะแต่เมียนท้อนั่งให้ยืนแต่ริบิจารณากันไรน้าแต่ยืนทั่วคอกเล็บยืนเดินทางคอกยืนเรียใจอะไรปักบางการเงียบกระจอนนั่งให้คือหนักเมียนท้อหนักท้อแล้วใหญ่ๆก็โน้ตมันเลื่อนก็เมียนตัวทั่วอีเดียนะก็เมียนตัวกับหมอนกับเตี๋ยจักก่อชุบจักสำหรับก็ไปเลยนะสำคัญคือกระเบงกระเบงเนี่ยยังกระเบงกระเบงเต๋อแต่เมียนท้อเฮ้ยใหญ่ๆถ้าเอาตรอท่อมอยังจำใหม่จำเอาใหญ่ๆเมียนใหม่เอาไว้นะสำคัญยังกระเบงกระเบงเนี่ยเต๋อเมียนท้อการน้ำมนุษย์น้ำได้เมียนท้อให้ดึงคุณใหม่เอาเนี่ยนะท้อนคือท้อสำหรับกระเบงแต่จะจ้างก็เมียนท้อการลูกกระเบงให้คือก็กรุบกร้อนให้ก็รักษาท่อบอกกันแม่ได้ใหญ่ไอ้ยายบางคนนอนตัวกระราบแค่ยังตัวได้มันตัวได้แต่บางคนเองก็ไม่ข้าวตัวตัวอ่ะหลังหนึ่งให้บางคนเองไม่เต๋อแต่เมียท้อก็เมียกระราบแค่นะบอกอายุยังให้ตามท้อนักกลัวแต่คนเองไม่ตัวท้อบางจะเริ่มติดดำไปบางท้อหมอดังคุณแม่ดังคุณโอ้ให้หนึ่งช่วยเหลือสุดตัวชีวิตระบักล้วนอ่อยเมียนโน้อ่อยเมียนกุศลพอบันเพราะยังนุบโลกที่มวยนักการเงี้ยจวนการน้องคอมปันทั่วการเงี้ยน้องตกปังตกปังน้องอำเภอปาตกปังน้องอำเภอกรับตกปาป้าอำเภอชอบบอกอำเภอเดือดชื่นเปลี่ยนหรือเกย์ประวัยพี่กำลังเกย์จ้ะเมียนักการเมืองได้เจริญพัดให้เปอร์เมียนท้องหรือคลายแกนะแต่ใหญ่จังมันแมนทาบ้านได้เสร็จใหญ่ๆมันอ่อยตลอดท้องได้ไหมใหญ่เมียนท้องเราได้รักษาเฮ้ยเราหลักสายบ้านกบจ่อแล้วลืมไปเออครัวด่าท่านมาลอยรอท้ายจะได้ปาบังจ่อแล้วบ้านเนี่ยมันบ้านได้เลยเนาะเพราะท่านได้เมียนให้เราได้หลักสายแต่มาจังสังกัดท่านก็ไม่ก็ไม่ไม่เด้งยืนจังลึกต่อเมียนเมียนไปเยินได้ท่านน้าได้โนแม่เนาะแม่โอ้นุ่งคอมไทยแม่โอ้นัดต่อลีโต้อยากปากเฮ้ยสดายเพราะแม่โอ้นึงเนี่ยได้กับหมาเนี่ยเมียนทำเป็นกระทานนั่งบากเรียบจอมจึงบ้านเมียนบ้านบางไม้เอาตะเคียนโกนของเล็บช่วยปราบเคียนโกนเราหล่อนักช่วยตัวเสื้อช่วยเด็กอ๋อนะนุ่งเฮ้ยเอาเทศนาเทศนาไปเกลี่ยแกร่มาเนี่ยไม้เอาเทศนาหนึ่งกระนองตาเราเด็กไงบางไม้เอาเทศนาเราหายไปที่แบงก์เราอู้กันเลยไปที่จันนาจันนาเองนะยังนาวิปากกษัตริย์บานในทายังคล้ายน้องอำเภอปราบจังทัวน้องอำเภอปั้นเฮ้ยหลังน้องอำเภอที่อักษรน้องจอนนะนั่นที่ปีตาที่ใบไว้เงาทากรรมมาสักกตาสเทียนะกรรมมาสักกตาสเทียบันเลยนะกรรมคือเจียระบักล้วนเอาไว้ในเยื่อปานทัวหมอเฮ้ยนุ้งคือเจียระบายเยื่อไงเยื่อทัวหล่อเจียระบายเยื่อเยื่อทัวครับก็เจียระบายเยื่อในเยื่อประตูอ่อนหนาเหมือนต่างแล้วเยื่อโซท่อเหมือนโซท่อคอเหมือนมันไม่ยังช่วยแกงนะส่งจูนมาพอจมปองโตตาเมียดาเบดาจีโดนจีตายนู้นท้องบางข้อนะก็ไม่เอาไม่ให้กระดาษบางท้อน้องข้อนะเตยจักยำซางอีกส่งจูนมาพอจมปองโตตาแล้วยายท้อน้องข้อไหมนะไอ้นายจ่ายนะนักสดท้องข้อมันดึงส่งจูนหมักพอบานในท่าหมักบ้วนพอบ้วนก็มีนานาออยนานาบานได้ถือเราหลอกลวนเองหมักบ้วนพอบ้วนหมักบ้วนพอบ้วนนั่นคือเหยียดท้อได้ยืงการตักอ่องในท้อได้ยืงเตยเชี่ยประไหลเตยจูนตัวกันพรานอีกเพี้ยนไปยืงเตยโดยจะยืงเรียนจึงไปจังแจ้งจังประหลังไอ้ชอบเราค่อมเรียนได้ลวนเองตัวพึ่งนักตะเตยออยเกช่วยเรียนให้ยืงตบหลังมันบานเลยพึ่งออยเกเรียนพึ่งออยเกประหลังให้ออยลวนไอ้แจ้งก็มันบานแดงยังเปลี่ยนทำหมักพอลยังจังบานโตในเปลี่ยนคือตรงเพื่อโดยทั่วในเป็นหนึ่งโตเติมดาวเปลวเรียดแล้วประพุทธเสอาเมตรตราลาเจียข้างกรอยยังส่งซ้อมก็ซ้อมเป็นหนึ่งโตในเมียนอปันในสายยังบานบานหมักพอลแม่แน่แม่ยังไม่ยังนะส่งจูนหมักพอลจมปอดต่อเมียนตาไม่ตาจะต้องโซนตามเนื้อโซนมันบานขึ้นไปยังได้ทอนนั่งอยู่กลัวพลังโดมไว้
ส่งจูนกอซอจงปองตัวน้องเมียดาเดดากอซอพอบั้นได้ยินบานเทอร์กันตรงไหนนี่คือเลือกส่งเลือกจูนจงปองเมียดาเดดาเราไปยืนยังยังกลัวแก่นั่นแหละส่งจูนหมักพอหมักนั่นคือยืนทอคือแบบเชี่ยประหลายได้น้อมโฮโจตัวการพระพระในเปลี่ยนนี่น้องยังยังกบไปตายจะตาอินจะตาเรียนเรียนหมัดจะตาทานตุ้มโตตุ้มโตจะตาโตเนาะยันตากรรมมาสเทียนนั่นคือเกี่ยกรรมระบาดสัตว์โลกในยังปานเพื่ออ่านเพื่อกระทั่งเกี่ยระบาดใหญ่ให้เราที่บุญไว้โพธิกตาสเทียนะนะตถาคตโพธิโพธิสเทียปานในทายยังเชื่อกระนั้งอังในประสามาสังพุทธเชื่อจักท่าพระสัทธรเชียร์ริจวัตรระบบประบาดสัทธรนั้นนึกประเดี๋ยวสไลมหามีเยี่ยปานพัวลำเนยลักบังริสมาร์ตริบหลังให้โจตุสร้างประพุ่งบัวเชียร์ประสามนักปานพัวสามนักทอให้สุนซ้อมนู้ปานใหม่อ๋อบัวน่ะสังไข่กับไรบัวสังกัดเป็นนึกคือพระองค์ปานตรัสดังให้ปานตรัสเชียร์ประสามไปอยู่พุ่นประกอบแม่นั้นเชื้อโนกน้องประท้อบใบเมื่อปวดความประท้อมาคันถ้าประท้อนั่นคือหนอมชีวิตระบายเยินอ้อยตัวตัวโนสิกเลยสอกแต่ตัวโนสิกเลยสอกเนี่ยเป็นเจ้ากรรมจำเนกนั่งให้ใหญ่ตาคนบายสักแต่ยังปราบเพียงท่าทั่วบันตามสัตย์เมียนติกทั่วติกเมียนจระนทั่วจระนเลยน้องมันฟังได้เพียงน้องมันดมดอกเลยนะจึงอาจหมายจังเลิกลาหมอด้วยเชื้อโนกน้องตีนี้ท่ายังจระนคล้ายชีวิตนึกเกะท่านระบายเยินยังทั่วบันหายดำใบเมียนเพียบสนุกสนานเพียบเขียดทางในยังเพียบสามปูนคือจังประกันประกันก็ตามมนุษย์ต่างหลายท่าประดักย่อมจับเพื่อปีทั้งไงนะแค่นะหมดอาเปรนนั่นคือบานสบายไปยังเด้อการทั่วตานั้นเท่าวิการได้ยังรอบ้านคือโดยกำลังรอบ้านยังรอพุทธประกันคือประกันงานตาประกันน้องอำเภอหล่อได้ยังตานทั่วเฮ้ยยังตานทั่วตามบอกปนเอ็มเลยส่งพี่เยอะต่ออ่อนนั่นคือจุดเรียงหอนะเฮ้ยสมัยโนสิกเรสนาสนาเฉียงเหมือนนึงประธานระบายเยอะนึงโจรอนน้อยบ้านออยบ้านสอกยังไงไปยืนบ้านปลารถเท่าบันกระนองเพลินนู้นเจียงเทวดาเทวดาจุดไงหมอดำไปโจรอนน้อยเฉียงเหมือนยืนนะช่วยเมื่อการก็รอระบายเยอะกระนองนู้นคือเมียนจุดเมียนประธานเจริญนะได้ยืนไปจับเมียนไหมนึกไปจับเมียนไหมนึกยืนเจียงเทวดาได้เจียงเทวดาดังนั้นจังกรังตากาเพื่อจับเมียนนึงbây giờ chưa kích muối gì đều làm xuân tay nên phun sát này tham một này phun sát này cứ chia một bình đấy về đây giờ thôi là đói còn mọi flex còn mọi flex đều đã mình chân lấy chàng chát còn mọi giờ thua nâng tích đồng bây giờ đứng đòn đều đã không nên đứng đòn đều đã không chân cá đều đã rồi nên cho đồng tài giới dân phước mình đem đứng đòn xong nhé còn đều đã khấn cái đồng bây đều đã ôi dựng làm đặt xa lộc này rồi ngãi luôn ta tê tô tá mình đồng bản đồng bản nhưng bản được bản ta tê và đá nó mình sầm khánh này sầm khánh cứ tê và đá nó còn đồng tá nữa miền đồng phục mà đá nữa côn rồi tê cột miền đá bay đá nữa bản phục kệ nè cà ná bơ côn che cột miền đá bay đá tê và đá nó khang cả cái đơn tăng côn nó cứ đợi tô tám còn lồng thoát che cột miền đá bay đá tê và đá khang cả còn đó nữa thì sao chui bỏ ở gì mẹ nè mẹ rướng cứ mình nấu chín chín vậy bạn ta bạn nặng lắm chưa tiêu đã chưa ngọt chưa rõ bạn ta mày ốm mốt rồi ngay hay mấy tiêu đã chưa như bạn nó chưa tiêu đã cào ta và mình chứng thấy bạn phải rốt nụ cầm một cái bánh này là và mình chứng bạn này thà chứng chứa nụ nóng khốn miệng đá bây đà sang cả hạ thò thì phải về đây miệng đá bây đá thôi cả cái này giả tổ hết con cháu tổ phải rốt บันดาจากขณะนุปเทียนดำไปอุทิศกุศลจูนตลอดตลอดครับน่ะนั่นคือเกี่ยสังฆาทอนั่นเองเกี่ยหลักลาตรองจำเลยนึงเนี่ยให้ดาวเกี่ยหักทานนั่นเองเลือกหลายใบนั่นเองเปลี่ยนทางคือสำแดงกระตับประกาศนู้ประตาไปยืนปานเพื่อเฮ้ยเบอร์ดิทางคือทั่วบ่อนคือสามปวดสลาเปล่าเฮียจ้ะเกี่ยตรองประกาศจำโน้ละประกาศจำโน้ละประกาศจำนายปานหมอบีนาเฮ้ยสมัติพอดได้ทั่วบ้านให้สมบัติจุยตรีอารีเรียบันไดยังทั่วตามนั้นมาตามมาไปในจระนักแต่ยังเธอตายยังมันเราการประกาศนี่แหละเพราะอันนี้เกี่ยวกับเยอะไอ้กระจันในเกี่ยวกับไอ้กระจันมันเยอะยังมันกลัวมันเราการประกาศแต่
ก็ยังยังจะคลายมันยังเพียงทางสัมปวนประมาณก็คือจำมันจากทางอ้อยมันจากปัตตาเฮยมันปัตตาเมียนเพียบสนสนาที่มันตรงนี้การนับเมียนเพียบสนสนาคือรอนโนเวียก็เมียนวิเวียนนี่เลยการรอนโนบานจบให้ตอนบันปุถีริเศษนี่มันยังเชื่อนะตาทางกับตาโพธิสเทียนเชื่อจากทางทั่วบันต่อสร้างโนประพุทธปาริมาเฮยมันบานต่อสร้างโนตรายที่วอดำไปตรายจีวรนั่นคือตุกเจตรายจีวรตุกไว้เฮ้ยยังโนประพุทธตรัสลังจรณ์อ่องนะเมียนอปันิสัยปานตอนพระสิประพุทธอ่องนามวยตรัสลังคือยังเมียนตรายทราบเปรย์นู้นเฮ้ยสนับท้องเปรย์ปานสนับท้อยปานสมรายท้อยยังคือเมียนสเตจรักนะสมบูรณ์สมโจบูบเลี้ยประสามาสามพุทธะนักโจจีเอฮิปิคุเปรย์นู้นคือตรายจีวรมกรครบดับยังเรียนพระโดไปเอาโคอ่อยโตเจจะบอกเรียนโดยอาศัยเยือบานก่อสร้างตรายเพลนี้เนี่ยนะตรายนั้นให้เยือบตัวเกณฑ์ดูกันอันนั้นคือเยือบกำหนอประปอยอย่างนั้นนะเอากระสมานิเทียนกำหนอตรับจอบตามองปราณนะยังจำได้คลายยังหนักกันพุทธศาสนานั้นยังมันตอนที่จำโรจะได้เจือเปลี่ยนทางเท่าบันตามสัตย์เทียเท่าบันตามสัตย์เทียเท่าบันเจียงเดียวห้าสักกระบอกมันลงบานปวดอ่ะต้องมองแผลถ้ามองมองที่ตัวบานอ่ะcòn cái lấy cái bây mùa mổ buồn mổ nó ấy tôi bạn đảm tôi theo mấy ạ nặng lắm chế bao nhiêu buồn bạn của bọn mình lộ bạn vì ấn số mấy bản tích đấy thôi thì mình cả một tiền lỗ tại anh nhận tiền là đấy nãy anh tôi theo mấy ạ thật bạn đảm tôi theo anh bạn tôi bạn nói mình lộ vì ấn ô mình đẹp đi lộ tiền rồi đấy nên nó phun vậy nó ở trào vậy vậy chung á แม่นนายใหญ่ก็เป็นหมอได้บ่หมอเหลือนะยังไงสมตามีกตาปันนั้นไงสมจับดำไปกายใจแรงลงเพียรทัศเทียรอยก็ปล่อยประเพียรทัศทุกปันตามสเทียอยู่เรียนกตาทุกปันโดยจระคลาวิเนี่ยกันนำไปจระคลาคืออัศดายแม่อัศดายแต่ยังเต้ทุกปันตามสเทียแม่เดินนะยังสมจับไอ้ทำมีกตาอยู่นั่นเป็นสมร้อยตาหมอดก็ไปจะต้องแต่งตุ้งจนหนาแล้วตาบ้าพลักพลักกันเลยแต่คลาสสกอร์ใช่กินนึกกินนึกนึกไข่ไอ้เจ้าส้มจับส้มเวทว่าวิธีการมาไทยเจ้าพักอาณาคุณส่วนพลายมอพุ่งยังเที่ยวตะปบทอมันมีกถาพระเจ้าพิการดาวพระเจ้าจูดาวยันโยพุทธบริษัทจะบานเจจูรุงมังกรมหิบันมันจึงจำในจำร้อยคือส่งหลวงตาจารย์ไปเรียบจอมเครื่องปิเทวิเศษหนึ่งทอยปิเกนเอามาซ้อมยังมันประสบ